大家好，今晚由我周真源陪你睇天气。透过雷达的图像咧，可以见到咧受到一道低压槽的影响，在南海北部咧，同埋广东沿岸地区咧，都系受到一啲嘅骤雨的影响。嗱，虽然比较强的雨区咧喺正我哋嘅南边啊，不过咧喺珠江口一带咧，不时都会产生啲零碎的骤雨影响我哋。直至到下午四點為止，可以見到在港島和在新界的部分地區都是有錄得超過10毫米的雨量。今天是驟晴驟雨的一天，不落雨的時候都挺熱下的。見到各區錄得的最高氣温分布，就是介乎28至31度之間。又來到今晚和明天詳細的預測，預測會是大致多雲，有幾陣的驟雨，明天短暫時間會有陽光，氣温就係介乎24至到係28度之間，風方面係吹微風，聽日稍後係會轉吹和緩嘅東風。再同大家睇下電腦對於未來幾日嘅預測啦。可以見到咧，一股係稍涼嘅偏東氣流會喺未來嘅兩三日係影響廣東沿岸地區。另外，我哋預計咧喺下周初咧會入翻啲嘅南風，到時咧個天氣咧又會熱一啲。跟住一齊嚟睇下展望。跟住嘅一兩日咧，會係個天氣會係稍涼嘅，見到最低嘅氣温咧係21-22度到嘅啫。去到下周初咧，日間係會炎熱嘅，見到嗰個最高氣温咧係有27度以上嘅。今晚同大家睇到呢度，下次見。